ช้าวันนี้ หลังจากวันวิสาขบูชา ญาติโยมได้พากันปลูกต้นไม้อย่างงาม ต้นกะยอม ต้นยาง คันรอดทุกต้นนี่ คือสิงามคัก วันนี้พระคุณเจ้ากำลังเฮ็ดฮั้ว ตัดเสารั้ว กำลังสิไปตัดต้นไผ่มาเป็นฮั้ว กันงัว อุ้ย กันงัวมาดึง กันงัวมาถอน ญาติโยมอุตส่าห์มาปลูกซอย แล้วก็สิไปซื้อสายยาง ท่ออิหยังก็ ท่อบี อิหยังนี่ละ มาวาง แล้วก็เจาะเข็ม เปิดน้ำหยด เพื่อให้ต้นไม้เฮารอด รอดจากแล้ง รอดจากงัว สิได้เจริญเติบโต ใหญ่กล้าหน้าบาน เป็นเฒ่าเป็นนาง เป็นฮ่มเป็นเงา เป็นมรดก ให้ลูกให้หลาน ต้นยูง ต้นยาง ต้นตะเคียน แม่ถามว่า อนุโมทนาบุญญาติโยมผู้มาปลูก แล้วก็ผู้มาดูแล ปลูกแล้วได้บุญแล้วก็บ่ทันแล้ว แล้วก็ต้องมาดูแลพร้อม มาหดนะ เดี๋ยวสิต่อน้ำมา น้ำบ่อึดดอก น้ำวัดเฮาปีนตกมาปีนี้ ฉะนั้นเป็นบุญเป็นกุศล พระครูบ่ได้มาปลูกนำหมู่ พระครูไปธุดงค์ แต่ว่าได้มาดูแล มาล้อมรั้วซอยกัน ตอนนี้พระคุณเจ้ากำลังดำเนินการ อนุโมทนาสาธุการเด้อ ปัตตานุโมทนาใหม่ อนุโมทนาใหม่ เทิงอนุโมทนาบุญนำ เทิงแผ่บุญไปให้กับเทพยดา ผู้เพิ่นที่เป็นฝนเป็นฟ้าตกลงมา ให้พืชพันธุ์ธัญญาหารอุดมสมบูรณ์ หลายวินาทีแล้ว มันสิส่งบ่ได้ เจริญพร